กราบสวัสดีค่ะ ยามแลง วันที่ 16 ธันวาคมค่ะ พ่อแม่พี่น้องที่เคารพรักและคิดฮอด คิดถึงทุกท่านเลยนะคะ บ่ว่าสิอยู่ทางใกล้ทางไกล หรือว่าสิอยู่ฝั่งทางเมืองนอกเมืองนานะคะ ฝั่งไทย ที่เป็นกำลังใจให้บ้านศรีวิไล แล้วก็น้องธิดาลาวนำกันค่ะ พ่อแม่พี่น้องคะ วันนี้ 16 ธันวาคมค่ะ น้องธิดาลาวได้รับเชิญไปขึ้นขับร้องเพลงที่เวทีอลังการโชว์นะคะ ซึ่งมื้อนี้เนี่ยนะคะ ก็คือ 16 ธันวาคมเนี่ยค่ะพี่น้อง มื้อเลขออกจ้า ถืกกินค่ะพี่น้อง ถืกกินค่ะ โอ้ยเนาะ ผู้ใดหมานแหน่ก็ส่งข่าวยายเพชรแหน่เด้อค่ะเด้อ ดีใจนำเด้อ ผู้ใดหมานก็ได้ค่ะ พี่น้องคะ มื้อนี้น้องธิดาลาวนะคะ ไปขึ้นรับเชิญเวทีหมอลำอลังการโชว์ค่ะ อยู่ที่งานสักการะศาลหลักเมือง และบุญกุ้มข้าวใหญ่นะคะ ณ ที่ว่าการอำเภอสำโรง จังหวัดอุบลราชธานีค่ะ พ่อแม่พี่น้อง โดยการแสดงคอนเสิร์ตของเวทีใหญ่บ้านอลังการโชว์เนี่ย ก็คือจะเริ่มอยู่ตั้งแต่ประมาณ 3 ทุ่มเป็นต้นไปนะคะ จนว่าฮอด 6 โมงเช้า ลำสอดแจ้งไปพุ้นล่ะค่ะพี่น้อง ชมฟรีตลอดงานเลยนะคะ พ่อแม่พี่น้อง ผู้ใดใกล้ไกล ผู้ใดอยู่ใกล้ก็ไปให้กำลังใจกันเด้อพี่น้องเด้อ ไปให้กำลังใจทางด้านหมอลำอลังการโชว์ แล้วก็ไปให้กำลังใจน้องธิดาลาวนำกันเด้อค่ะ พ่อแม่พี่น้องเด้อ อีหล่าน้อย อีหล่าน้อยเป็นตาฮักตาแพงค่ะ แต่งโตก็สิ โอ้ย งามเป็นตาฮักเนาะมื้อนี้เนาะ ก็สิได้ไปร้องเพลง ได้รับเกียรตินะคะ อันยิ่งใหญ่นะคะ จากลุงใหญ่นะคะ ในการขึ้นเวทีในครั้งนี้ แล้วก็มีหนำซ้ำนะคะ แม่นหยังว่าติ ลุงใหญ่น่ะค่ะ ยังได้เฮ็ดโปสเตอร์บักใหญ่ เอาหน้าอีลิงน้อยนี่ล่ะค่ะ น้องธิดาลาวค่ะ ไปเถียงว่าบ่มีภาพเจ้าของอยู่ในโปสเตอร์ของลุงใหญ่นะคะ รอบก่อนนะคะ รอบก่อนนู่น รอบนี้ลุงใหญ่นะคะ ก็เลยได้เอาภาพของน้องธิดาลาวศรีวิไล ได้ขึ้นใส่โปสเตอร์นำนะคะ อย่างสวยงาม ซึ่งก็เป็นการให้เกียรติอันยิ่งใหญ่นะคะ จากลุงใหญ่แล้วก็หมอลำอลังการโชว์นะคะ ที่ได้ให้เกียรติน้องศรีวิไลแล้วก็บ้าน น้องธิดาลาวศรีวิไลนะคะ แล้วก็บ้านศรีวิไลของพ่อภูแม่ผึ้งนะคะ ได้ให้โอกาสให้ลูกหลานได้ขึ้นไปร้องเพลง ได้มีเวทีในการแสดง เวทีในการยืน เวทีในการขับร้อง เพื่อแบ่งปันความสุขให้พ่อแม่พี่น้องทุกๆคนนะคะ ได้มอบความสุขให้กันและกันค่ะพี่น้อง แล้วก็ในการแสดงคอนเสิร์ตในคืนนี้นะคะ 16 ธันวาคมนี้ก็ยังมีศิลปินท่านอื่นของวงอีกเยอะแยะมากมายเต็มวงเลยนะคะ บ่ว่าสิเป็นพี่อายนะคะ แล้วก็ศิลปินรุ่นใหญ่อีกเยอะแยะมากมายค่ะ ลำเรื่องต่อกลอน โอ้ย ม่วนหลายค่ะพี่น้อง ไปติดตามชมให้กำลังใจกันเด้อค่ะเด้อ อยู่งานสักการะศาลหลักเมือง และภูกุ้มข้าวใหญ่ ณ ที่ว่าการอำเภอสำโรงค่ะ จังหวัดอุบลราชธานี คืนนี้แหละค่ะ ซึ่งบ้านศรีวิไล โดยการนำของพ่อภูศรีวิไลนะคะ แล้วก็แม่ผึ้ง แล้วก็รวมไปถึงอ้ายเค แม่เจี๊ยบ แล้วก็พี่ปรารถนานะคะ ก็ได้พากันร่วมเดินทางกันไปแล้วล่ะค่ะ ตั้งแต่ช่วงเที่ยงๆไปพุ้นล่ะค่ะ เพื่อว่าจะเดินทางไปฮอดอุบลให้ทันกับเวลาปลายทางที่ได้นัดกันไว้กับทางลุงใหญ่หมอลำอลังการโชว์ค่ะ ให้กำลังใจอีหล่าน้อยเนาะค่ะเนาะ ส่วนวันที่ 17 มื้ออื่นค่ะ น้องธิดาลาวกับบ้านศรีวิไลพ่อภูนะคะ ก็สิได้พาน้องธิดาลาวเดินทางไปที่ห้องอัดบ้านอาจารย์โนคือเก่า โดยได้ไปขับร้องกล่อมเพลงใส่เสียงใหม่ สืบสานตำนานแม่ฮันนี่ศรีอีสานนะคะ ซึ่งเป็นผลงานของพ่อดาวบันดอนค่ะ ขับร้องโดยน้องธิดาลาว แล้วก็สิไปใส่เสียงใหม่อยู่ที่ห้องอัดอาจารย์โนค่ะ โดยเพลงที่น้องจะได้ไปร้องนี่ก็คือ เขาไม่มา ใบหน้าไม่บานค่ะ ก็ม่วนๆ นำกันเด้อพี่น้อง อีกเพลงหนึ่งของแม่ฮันนี่อีสาน ศรีอีสาน แล้วก็ของพ่อดาวบ้านดอนนะคะ ท่านได้ให้ความเมตตานะคะ ก็คือสงครามกับความรักค่ะพี่น้อง ม่วนอีหลี โดยตอนนี้น้องก็กำลังแกะกำลังซ้อมอยู่นะคะ ซึ่งที่ได้เห็นจากในไลฟ์สดของพ่อภูศรีวิไลทุกๆ คืนนะคะ ที่ได้น้องได้ขับร้อง แล้วก็ฝึกแกะเพลงไปนำ แล้วก็ฝึกร้องไปนำค่ะ ก็ม่วนอีหลีค่ะ แต่ว่าหลังจากที่ไปใส่เสียงเรียบร้อยแล้ว ปรับเสียงเพลง เสียงดนตรี ใส่เสียง ใส่จังหวะเพิ่มเติมนี่ก็สิม่วนคักกว่าเก่า จั่งรอชมรอติดตามเด้อค่ะเด้อ นอกนั้นก็คือ นักร้องในทีมค่ะ บ่ว่าจะเป็นอ้ายสิทธิ์ พีเค แม่เจี๊ยบนะคะ ก็ได้ติดตามกันไป แล้วก็พี่ปรารถนาไปที่ห้องอัดนำกัน แต่ว่าพิเศษหน่อยหนึ่งก็คือแม่เจี๊ยบนะคะ ก็สิได้มีเพลงใหม่เป็นซิงเกิลเป็นของเจ้าของคือกันนะคะ ในบทเพลงรับน้องได้บ่นะคะ ของแม่เจี๊ยบค่ะ จังหวะม่วนๆ ซึ้งๆ ก็จั่งคอยติดตามให้กำลังใจแม่เจี๊ยบนำกันเด้อค่ะพ่อแม่พี่น้อง ซึ่งแม่เจี๊ยบนี่ก็ โอ้ ผู้งามเนาะค่ะเนาะ ฝากเป็นกำลังใจแล้วก็แฟนคลับให้แม่เจี๊ยบนำเด้อค่ะ นอกจากนั้นก็คือจะเป็นอ้ายสิทธิ์ พีเค ของน้องธิดาลาวนะคะ ก็จะได้ขับร้องเพลงเป็นของเจ้าของขึ้นมาอีกเพลงหนึ่งก็คือชายเมาค่ะ ก็คือเข้ากับชีวิตสิทธิ์ พีเค นั่นแหละเนาะค่ะเนาะ จั่งจะให้กำลังใจลูกหลานเด้อค่ะพ่อแม่พี่น้องเด้อ จ้า หลังจากนั้นน้องธิดาลาวก็สิได้ข้ามฝั่งไปเมืองลาว ไปบ้านเกิดเมืองนอนเจ้าของพู้นล่ะเนาะค่ะเนาะ เพื่อว่าไปขับร้องเพลงส่งท้ายปีเก่าต้อนรับปีใหม่ ประเพณีสืบสานของทางพี่น้องฝั่งลาวนะคะ น้องธิดาลาวก็ได้มีโอกาสกลับไปขับกล่อมร้องในบ้านเจ้าของ ก็คงไปเพิ่มเติมความสุขให้พ่อแม่พี่น้องถิ่นฐานบ้านเกิดเจ้าของคือกันเด้อพี่น้อง ไปให้กำลังใจน้องธิดาลาวนำเด้อ วันที่ 19 ค่ะ 19 น้องธิดาลาวเดินทางข้ามไปฝั่งลาวค่ะ 19 ธันวาคม แล้วก็ขึ้นร้องก็แลงวันที่ 19 พู้นล่ะค่ะพี่น้อง ค่ะ ไปให้กำลังใจกันเด้อพี่น้องอยู่ทางฝั่งลาวเด้อ ที่เซโนนู่นน่ะค่ะ แขวงสะหวันนะเขตนะคะ ก็ไปให้กำลังใจลูกหลานเนาะ น้องธิดาลาวค่ะ ได้มีโอกาสกลับไปบ้าน นอกจากนั้นนี่ก็คือยายเพชรก็ได้ติดตามเพลงของน้องธิดาลาวนะคะ สืบสานตำนานแม่ฮันนี่ ศรีอีสานนะคะ ซึ่งขับร้องไปแล้วก็พ่อภูได้ปล่อยเพลงไป ซึ่งวันที่ 10 ที่ผ่านมา รวมนำกันหกเพลงเลยนะคะ ยายเพชรก็ได้ติดตามมาตลอดนะคะ ซึ่งมื้อเนี่ยล่ะค่ะ วันเสาร์ มื้อเนี่ยเนี่ยค่ะ วันที่ 16 ธันวาคมนี่ ช่วงค่ำๆ มาจักหน่อยนะคะ ช่วง 6 โมงแลงนะคะ ยายเพชรก็ได้ไปติดตามเบิ่งทุกเพลงเลยนะคะ ว่ายอดวิวของน้องเนี่ยบ่เบาเลยนะคะพี่น้อง เคลื่อนตัวตลอดเวลา ทะลุ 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 ก็ได้จากไผ ยอดวิวต่างๆ ได้จากพ่อแม่พี่น้องเอฟซี ที่ให้ความฮักความเมตตาน้องธิดาลาวสู่ผู้สู่คน ให้ความรักความเมตตาบ้านศรีวิไล พ่อภู แม่ผึ้งนะคะ ซึ่งยายเพชรเองก็เป็นกำลังใจให้อยู่คือกันนะคะ ซึ่งได้เข้าไปกดเบิ่ง เริ่มจากเพลง ไปเปิดฟังเบิ่งนะคะ หว่างแลงนะคะ ยายเพชรฟังทุกเพลงเลยนะคะ เพื่อที่สิไปเบิ่งลุ้นให้กำลังใจยอดวิวให้น้องธิดาลาวกันนะคะ โดยเริ่มจากเพลงสาวนาผวารักค่ะพี่น้อง เริ่มปล่อยเพลงมาตั้งแต่วันที่ 10 จนถึงมื้อนี้ 16 ธันวาคม รวมเป็นประมาณเกือบ 6 มื้อเนาะพี่น้องเนาะค่ะ สาวนาผวารักนี่ก็ทะลุขึ้นไป 86,000 เลยนะคะพี่น้อง บ่น้อยๆ เลยนะคะ ไม่น้อยเลยนะคะ สุดยอดอีหลีค่ะ พ่อแม่พี่น้องเอฟซีทั้งหลาย ส่วนเพลงที่สองก็คือ สาวกาฬสินธุ์สิ้นหวังค่ะ บ่แพ้กันค่ะ ตามมาติดๆ ค่ะ ยอดวิวอยู่ 53,000 นะคะ ส่วนเพลงที่สาม วอนพี่มีรักเดียว ก็บ่น้อยหน้าเลยพี่น้องจ๋า 55,000 ค่ะพี่น้อง ภายใน 5-6 มื้อนี่ค่ะ 55,000 นะคะ ส่วนเพลงที่สี่ ขอแล้วบ่แต่ง กะ 44,000 ค่ะพี่น้อง บ่มีเพลงไผ บ่มีเพลงใดแพ้เพลงใดเลยพี่น้อง สูสี สูสีค่ะ หลังจากนั้นเพลงที่ห้าก็คือน้ำตาหล่นบนที่นอนเนี่ยค่ะ 38,000 ค่ะ แล้วเพลงสุดท้ายในชุดสืบสานตำนานแม่ฮันนี่ก็คือ ฝันรักฝันร้ายนะคะ 76,000 นะคะ ป๊าด พ่อแม่พี่น้องเอ้ย แต่ละเพลงเนี่ย โอ้ เอฟซีน้องธิดาลาวนี่ก็คือกดไลค์กดแชร์ มึงให้น้องธิดาลาวนี่ เป็นกำลังใจให้น้องอีหลีค่ะ ซาบซึ้งหัวใจจากพ่อแม่พี่น้องอีหลีค่ะ ยายเพชรเองก็ขอบบุญขอบคุณพ่อแม่พี่น้องหลายๆ เด้อค่ะ ที่ได้ให้กำลังใจเมตตาสงสารอีหล่าน้อย อีลิงน้อยนะคะ อีร้อยน้อย ร้อยสองร้อยค่ะ โอ้ย ตาฮักหลายค่ะ ยอดวิวต่างๆ เนี่ย สิเกิดขึ้นบ่ได้เลย ถ้าบ่มีพ่อแม่พี่น้องเอฟซีค่ะ พ่อแม่พี่น้องเอฟซีนี่คือเป็นกำลังใจสำคัญที่น่ารักของบ้านศรีวิไลเลยค่ะพี่น้อง ยายเพชรก็ขอบคุณแทนน้องธิดาลาวนี่เด้อค่ะพี่น้องเด้อ นอกจากนั้นก็คือยายเพชรก็ยังได้ติดตามอีกเด้อค่ะ นอกจากหกเพลงนี้แล้วค่ะ ยายเพชรก็ยังไปติดตามหอบฝันข้ามโขงค่ะ ก็ยังไปมึงอยู่คือเก่าค่ะ ฟังอยู่คือเก่าค่ะ จน ณ วันเนี่ยนะคะ แลงที่ค่ำผ่านมานี่ก็คือประมาณ 3,049,000 ค่ะพี่น้อง โอ้ย กำลังใจล้นหลามค่ะพี่น้อง ขอบคุณหลายๆ เด้อ นอกจากนั้นตามมาติดๆ นี่ก็คืออีกเพลงหนึ่งของน้องธิดาลาวที่ได้ขับร้องไว้ก็คือ จากใจคนลาวค่ะ จนถึงวันนี้ ตั้งแต่มื้อปล่อยเพลงมา ได้กำลังใจ การรับชมยอดวิวจากพ่อแม่พี่น้องเอฟซีที่ให้กำลังใจน้องธิดาลาวมา 3,004,510 วิวค่ะ ยายเพชร โอ้ย ติดตามมาขนาดค่ะ โอ้ย แต่ละมื้อค่ะ ฟังซุมื้อ ยายเพชรก็ฟังซุมื้อค่ะ ม่วนหลาย คนก็ตาฮักค่ะ ใส่ชุดหยังก็ตาฮัก ซุ่มชุดงามๆ ที่น้องได้รับใส่อยู่นั่นก็คือ ได้รับอานิสงส์ผลบุญจากแม่จอยค่ะ นางฟ้าใจดีของบ้านศรีวิไลค่ะ อยู่ทาง USA สหรัฐอเมริกาพุ้นล่ะค่ะ นางฟ้าใจงามของน้องธิดาลาวค่ะ ใจดี เทิงใจดี เทิงสวย เทิงงามค่ะ ยายเพชรก็ดีใจนำ ที่มีคนฮักคนเมตตาน้อง ขอบคุณพ่อแม่พี่น้องหลายๆ เด้อค่ะเด้อ จ้ะ นอกจากนั้นนี่ก็คือ มีการขับร้องเพลงนั่นน่ะเนาะพี่น้อง อยู่ที่จะไปร้องเพลงใหม่ ซิงเกิลใหม่ของแม่เจี๊ยบเนาะ ไปให้กำลังใจแม่เจี๊ยบเด้อค่ะเด้อ ว่าเนื้อเพลงเนี่ยสิเป็นแบบใด เป็นเหงาๆ เศร้าๆ บ่ ไปให้กำลังใจแม่เจี๊ยบเด้อค่ะ แม่เจี๊ยบคนงามคนสวย ให้กำลังใจอ้ายเคนำเด้อ พี่ปรารถนานำ แล้วก็น้องไอซ์นำค่ะ ครบทีมของบ้านศรีวิไลค่ะ ครบทีมเลย ให้กำลังใจ แล้วก็ยายเพชรก็ขอบคุณพ่อแม่พี่น้องสู่ผู้สู่คนนะคะเด้อ ที่ได้เข้ามาให้กำลังใจช่องยูทูบยายเพชรผีฝ้ายค่ะ แล้วก็เข้ามาให้กำลังใจแฟนคลับบ้านศรีวิไลนี่ น่ารักทุกคนเลยค่ะ ได้ยินแต่พ่อผู้เว้า พอยายเพชรได้สัมผัสแล้วเนี่ยก็คือน่ารักอีหลีค่ะ คอมเมนต์ทุกคอมเมนต์ที่พ่อแม่พี่น้องเอฟซีบ้านศรีวิไล เอฟซีน้องธิดาลาว ที่คอมเมนต์มามีแต่พลังบวกให้กันทั้งนั้นค่ะ พลังบวก พลังน่ารัก พลังสร้างสรรค์ให้กัน คำแนะนำที่ดีๆ ให้กันทั้งนั้น กดไลค์ กดหัวใจ กดแชร์ ขอคอมเมนต์ให้กำลังใจ แนะนำส่งเสริมลูกหลานนะคะ ยายเพชรก็ขอบคุณหลายๆ เด้อค่ะเด้อ เป็นอันว่าท้ายนี้ แลงนี้ก็คงสิพบพ้อกันเพียงเท่านี้ก่อน อย่าลืมไปให้กำลังใจน้องธิดาลาว อยู่ทางฝั่งอุบลเด้อพี่น้องเด้อ แลงนี้เด้อ ไปให้กำลังใจอีหล่าแหน่ ช่วงท้ายนี้ก็สุขีมั่นเสมอมั่นคือเก่าค่ะ น้องธิดาลาวก็เว้านำยายก้นยายเพชรดีๆ ดอกคำเนี่ย สุขีมั่นเสมอมั่นคือเก่า ฮักกันไว้คือข้าวเหนียวนึ่งใหม่ พบพ้อกันไว้เท่านี้ก่อน ขอบคุณหลายๆ สวัสดีค่ะ